สวัสดีจ้าพ่อแม่พี่น้องนำเด้อจ้า มื้อนี้มาพบกับช่องฮักนกแชนแนลเด้อจ้า มื้อนี้สิพามากินหยังน้อข้างหน้านี่ หนวด ปิ้งหนวดหมึก โอ้ ปิ้งคือกันกับย่างอยู่บ่ครับ คือกันจ้ะ ย่างหนวดหมึกครับ เป็นหนวดหมึกกระดองครับ งอๆ แงงๆ เอาเบิดพวงครับ แต่เก่านี่สิเสียบไม้ มื้อนี้บ่ต้องเสียบครับ อันโลกว่าอยู่ครับ แต่ว่าปิ้งไปปิ้งมามันหด พ่อดำปิ้งลืมเบิ่ง ปิ้งเหิงหลายครับ มื้อนี้น้องวุ่นมีคำคมมาฝาก โอ้ จ้า มีคำคม เอาเชิญครับ เชิญ คมส่ำใดเด้ ถ้าบ่ติดว่าหน้าตาคือควายตู้ น้องวุ่นคงเจ้าชู้แต่ดนแล้ว โอ้ แสดงว่าเป็นคือควายตู้ ก็เลยบ่เจ้าชู้ คำคมครับ คำคม จักหน่อยเพิ่นว่า มีผักหยังแหน่ครับ เดี๋ยวพ่อดำขออนุญาตตัดก่อน ผักบุ้ง แล้วก็ผักกะหล่ำม่วง แล้วก็หมากแตง กะหล่ำม่วงก็ อันนี้ มา เกี่ยวบ่พ่อดำ บ่เกี่ยวครับ อันแนวฮ้องครับ ข้างหน้าเกี่ยวบ่ มีหยังฝากพี่ฝากน้องเฮา ฝากเพิ่นไปเลยครับ ก่อนสิกินแซ่บๆ มื้อนี้ พ่อ พ่อดำ ชาวนาเกี่ยวบ่ เกี่ยวครับ ชาวนา เกี่ยวหยังจ๊ะ ชาวนาเกี่ยวข้าว โอ้ ย่างนี่หอมคือกันครับ ย่างหมึกหอมๆ หมึกกระดองเด้อครับ เด้อ พี่น้องท่านใดอยากกินนำ เชิญเลยครับ หนวดหมึกกระดอง นำหนองสาบ่มีเด้อครับ ไปหาได้เลย นำตลาดเด้พ่อดำ นำตลาดอาจสิมีอยู่ครับ ว้าว แซ่บนะ แต่เก่าพ่อดำเอามาตำนี่แซ่บครับ มันสิบ่เหนียวครับ หมึกกระดอง เดี๋ยวตัดไว้ก่อนสองหนวดเนาะ อีกหนวดหนึ่งยังตัดนำหลัง ฝากพี่น้องขายไข่อยู่บ่ครับมื้อนี้ ไข่เข้าเด้อครับเด้อ เฮ้ย มาหลาย แผง บ่แม่นจ้ะ ไข่เป็ด ไข่เป็ด โอ้ ไข่เป็ด บ่แม่นไข่เข้าเนาะ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตาม และถ้าพี่น้องท่านใดอยากสั่งซื้อของก็พิมพ์ได้เลยเด้อจ้า ว่าสนใจสินค้าจ้า แล้วก็ ซีฟู้ดครับ แล้วก็บอกว่าสนค่ะ สนใจสินค้าสิ่งใด สงสัยคือสิอยากแฮงแหละครับ แต่ถ้าเป็นในยูทูบก็จิ้มลิงก์ได้เลยเด้อจ้ะ โอ้ มีลิงก์อยู่ใต้คอมเมนต์เนาะ แม่น แซ่บๆ ครับ ใส่กับยอดผักบงงามๆ ครับ เบิ่ง ผัดคือสิแซ่บ พ่อดำว่า ผัดใส่ไข่เนาะ ผักบงงามๆ ผักกะหล่ำ พ่อดำ หมากแตงครับ บ่ผัดใส่กระทะบ่ บ่ครับ ยับเข้ามาแล้วได้บาดนี้ อะไรบ่ โอ้ย ถ้าพี่น้องกินก่อนติ นี่พี่น้อง เท้าอวบๆ อ้วนๆ กรอบ กรอบเนาะ ย่างกรอบๆ หอม หนวดใหญ่ๆ ช่วงนี้พายุลมฝนครับ ระมัดระวังเด้อครับเด้อ เห็นแต่ข่าว เห็นแต่ข่าว แม่นจ้ะ ฝนตกแฮง เป็นลมเป็นฝน พายุเพิ่นว่า พายุยามฮ้อน ภาคต่างๆ ต้องมีลูกเห็บตกแหละ แม่นบ่ บางบ่อนก็ฮ้อนว่ามันหัวสิแตกเพิ่นว่า ประเทศไทย ประเทศไทยเป็นเมืองที่หนาวที่สุดเลยเด้อจ้ะพี่น้อง แม่นจ้ะบ่ เอาไปทั่ว มีฮอดหิมะตกได้ มีฮอดหิมะตกเพิ่นว่า แซ่บอะ ยามนี้ยามบักม่วงครับ อยากมีแมงวันแหน่ เกี่ยวหยังกับบักม่วง บักม่วงสุกเลยอะ พี่น้องกำลังยอง โอ้ น้องวุ่นน้องวายกินผักเป็นแล้วเด้อ ว่าซั่น ใส่กับหมากแตงเข้ากันเนาะ หื่นๆๆ มาอีกแล้วครับ เมื่อวานนี้นั่งกินอยู่เถียง ฝนตกห่ำเมื่อวานนี้ ยางแฮงเลยครับ มื้อแซ่บ จักลูกเนาะ น้องวุ่นสิให้จักโลครับ ให้ 10,000 โลเลยจ้ะ คนจอยให้จักโลครับ 20,000 โลจ้ะ ให้ล้านโลดีกว่า ไข่ 2 ล้านโลกว่า ไข่ 3 ล้านลูกเด้อจ้ะ กรอบคัก 5 ล้านลูกอย่างที่ดีเนาะพ่อดำ 10 ล้านลูกคงสิดีเนาะ กรอบ เฉพาะเพิ่นขายแพง บ่ได้ปลูกเองเด้อครับ ถือเพิ่นมา จักบาท ปลูกจากตลาดสด หัวละ 50 บาท กินสามมื้อยังบ่ทันเบิดอยู่ ว่าแต่ปลาหมึกก็กรอบเนาะ เข้ากันคักกับซีฟู้ด กรอบกับผักนี่เลย หนวดใหญ่ๆ จักหน่อยจังสิตัด ถือใจเจ้าของ นั่นแหละ แกมผักแกมมีเข้าไปนำครับ สั่งเลยเด้อครับเด้อ ไข่ แคบหมู ถ้าพี่น้องท่านใดหิวนำกะ แคบหมูมีเด้อจ้า ซอยอุดหนุนนะครับ ไข่เป็ดเขาบ่มื้อนี้นะ คนจอยได้หน่วยใหญ่ๆ หนวดใหญ่พ่อดำ หนวดใหญ่ปะ แม่น ใหญ่แฮงครับ ลดหน่อยๆ ไปก่อนจ้ะ ช่วงนี้ลดหุ่น เอ้ย ยังสิลดหุ่นอยู่ครับ ลดหุ่นอีกแล้ว มื้อนั้นก็บอกแบบนี้ กินอะไรพ่อดำ ข้าวยำครับ หนวดใหญ่ อย่าหัวคัน เอาเลยครับ พ่อดำเว้าได้แล้ว เฮ็ดคำใหญ่โพดครับ เบิ่งกะบ่ หามีกระตัด หนวดใหญ่ๆ ครับ ทางน้องอุ่นก่อน น้องอุ่นกินเพื่อพี่น้องแล้วบ่มื้อนี้ ยังเลยจ้า โอ้ย กินเพื่อเพิ่นนี่เด้อครับ จ้า เพื่อ FC แหน่ แซ่บๆ สามคนเลย คนที่สี่เฝ้าเฮือนครับ บ่ได้มานำ พุ้นน่ะ เอ้า เห็นหนวดใหญ่แล้ว โอ้ จัดหนวดใหญ่เพื่อพี่น้องแล้วครับตัวนี้ แม่นจ้ะ อุบ คันแม่นลวกนี่ จิพลอยกว่านี้อยู่ครับ อันนี้พ่อดำย่างเหิงโพด คือผีบ้าเนาะ นี่ จิ้มซีฟู้ด มีทั้งเผ็ด มีทั้งเค็ม มีทั้งหวาน แซ่บครับ เปรี้ยวเด้พ่อดำ ปาด ใหญ่โพด ซ่ำนี้กะเข้าบ่ได้ สีเล็กน้อยครับ เหนียว มันกะน้อยหนึ่ง เหนียวกะบ่แฮงจ้ะ นั่น แต่จี้ที่พ่อดำย่างนานเกินไป ย่านบ่สุกครับ เพราะว่าแต่ก่อนเคยย่างเสียบไม้ อันนี้เฮาย่างเป็นหวีเนาะ มันหนา ตามซอสยอดผักบุ้ง กินเผื่อเลยเด้อครับมื้อนี้ อยากกิน พี่น้องอยากเบิ่งกินหยัง ขอเข้ามาได้ครับ จะผู้กินจักสิกินบ่กิน กะถ้าเบิ่งกะว่าอันไหนเป็นตากินเนาะ หรือกินได้เนาะ ฮังปวกกินได้บ่ ฮังปวก น้องอุ่นชวนกินฮังปวก น้องอุ่นลองกินผักดู ทำไม ลองกินดู เงาข่อยให้น้องอุ่นกินเลย เบิดหมากแตงห้าหน่วยได้ อันนี้ โม่ คนจ่อยครับ อันนี้พ่อดำ กุละตอน น้องอุ่นบ่กินผักเลยเนาะพ่อดำเนาะ แม่นบ่ แม่นจ้ะ โอ้ นี่แหละครับ คันฝนบ่ตก เหื่อพ่อดำนี่โพดโลด เป็นคนเหื่อหลายหน่อย แต่บ่เหม็นนะครับ เพราะว่าดูอาบน้ำ พ่อดำคือเหม็นแท้ เอา ถ้าฝนตกนี่ บ่แม่น กินปลาหมึกอิ่มแล้ว บ่แม่นเหม็นปลาหมึกพุ้นเนาะ น้องอุ่นว่า ถ้าฝนตกลงมานี่นะ ซุมเฮาเปียกได้บ่ดำ กรอบคัก แล้วจะบอกเอาไหม ซ่ำนี้กะอิ่มเนาะ คือครับ แซ่บอยู่น้ำจิ้มครับ เหลือหน่วยสุดท้ายให้น้องอุ่นครับ ให้บ่หน่วยสุดท้ายเบิ่งแหน่ เนี่ย เนี่ย อ่า นี่ใช่ปะ แต่บ่กินหน่วยยาวๆเลย ของแนมบ่เห็นเนาะ เอาพอดีแซ่บๆครับ โอ้ เฮ็ดคำใหญ่เลยครับบาดนี้ เอามา กรอบครับ เมื่อวานนี้กินข้าวปุ้นฝนตกค่ำ อร่อยจังเลย หน้าคือลิงนี่ยังบ่อยากไต่หมู่อยู่ ไม่ช่างว่าให้ พ่อดำ พ่อดำน่ะ กินพริกแล้วเผ็ดบ่ กะเผ็ดอยู่เด้อแหละ กะเผ็ด แสดงว่ากะเผ็ดน้อยหนึ่งแม่นบ่ แม่น ยกน้อยหนึ่งให้เบิ่ง ใครจะไปซดได้เนาะพี่น้อง ลองไอเบิ่งเด้อบัดทีนี้ กินไปไอไป ปิดท้ายบ่มีคำคมอีกบ่ครับ น้องอุ่นน่ะ บ่มีดอกจ้ะพี่น้อง ลืมแล้ว น้องวายได้มีบ่ครับ คำคม มีด เอา อีโต้ บัฟฟาโล เอามันบ่คมบ่ เอา น้องวายขายไข่ ขายแคบหมูนะครับ ปิดช่องให้แน่มื้อนี้ เอาเลยครับ ปิดช่องเลยบ่ บ่ ปิดเลย ปิดเลย กะ ไข่เด้อจ้า อยากให้พี่น้องซอยอุดหนุนให้แหน่เด้อจ้า ไข่แผงหนึ่ง 450 เคิ่งแผง 250 แล้วก็แคบหมูเด้อจ้า เดี๋ยวหนูมันกินเอง แคบหมูสองถุง 250 ถ้าพี่น้องสนใจอยากให้มันคุ้ม ก็เอาโลหนึ่งไปเลยจ้า โลหนึ่งกะ 550 แม่นบ่ แม่นครับ แม่น เออ ถูกต้อง ถูกต้อง เอา จัด จัด เนี่ยได้ละ เพิ่นเฮ็ดบ่เป็นบาดนี่ ถ้าพี่น้องเฮ็ดบ่เป็น พี่น้องก็คอมเมนต์เลยจ้ะ คอมเมนต์ว่าสนใจ สนใจแคบหมู สนใจไข่ และน้องวายกับน้องวุ่นก็สิเข้าไปตอบให้จ้ะ แล้วก็ทักให้ ย่างไปนำตลาด พี่น้องว่า แม่นบ่าวดำขายไข่หางหั่งอยู่บ่ ว่าซั่น แม่นอยู่ครับ ไข่หางหั่งเพิ่นว่า ไข่หางหั่งหรือว่าไข่เป็ด ไข่เป็ดลูกเนาะ เอา มื้อนี้ก็ย่างปลาหมึกครับ ก็แซ่บๆ พอสมควรเนาะ ปิ้ง มื้ออื่นกินหยังมื้ออื่นนี่ หมูหัน โอ้ย จัดเลยครับ มื้ออื่น หนูหัน เอ้า มื้อนี้แซ่บๆ ไว้ส่ำนี้ครับ สำหรับพี่น้องเฮา ผู้ที่เข้ามาติดตามรับชมเป็นกำลังแรงอกแรงใจ ผู้ที่กดไลค์กดแชร์ให้แล้วก็ขอบคุณหลายๆ ครับ ขอให้พี่น้องเฮามีแต่ความสุขความเจริญ คิดหวังสิ่งใดให้สมความมุ่งมาดปรารถนาครับ อยากได้หยังฝันเอา เอา ก็แม่นแหละ มันบ่ได้ ฝันแล้วก็ต้องเฮ็ดนำ ฝันแล้วก็ต้องเฮ็ดนำ คันแม่นว่าพี่น้องอยากได้เงินหลายๆ ก็ฝันเอารางวัลที่หนึ่งเด้อครับเด้อ พอบ่ เอา มื้อนี้ก็ขอให้พี่น้องเฮากินข้าวแซ่บ นอนหลับกันสุขุสุขคนครับ สำหรับคลิปนี้ขอขอบคุณครับ